구매는 알리익스프레스 앱을 통해서 구매를 했고요. 배송 기간은 약 2주 내에 도착을 한 것 같아요. 체감상 생각보다 굉장히 빠르게 도착을 했습니다. 통관이 빨리 진행되었고요. 한 일주일 정도 안에 통관이 진행된 것 같아요. 그리고 나서 거의 바로 왔으니까요. 7, 8일? 네, 일주일은 조금 넘긴 것 같고요. 2주일은 좀 안 된 것 같아요. 그렇게 해서 2주 안에 도착을 했다라는 거 정도 확인하시면 될 것 같고요. 그리고 배송 상태는 박스에다가 테이프를 칭칭칭 감아가지고 왔어요. 그래서 최대한 부피를 줄이려고 좀 테이프만 감아가지고 박스에 테이프만 감아서 보낸 것 같습니다. 상품에는 큰 이상이 없으니까요. 제품에는 이상이 없으니까 불만은 없지만 박스가 조금 지저분하다, 테이프 뜯는데 조금 고생을 한다 라는 정도만 참고하시면 되겠습니다. 가격은 얼마냐 하면은, 가격 같은 경우에는 저 같은 경우에는 네이버 페이로 결제를 해가지고 어느 정도 적립금 같은 거 조금 써가지고 할인받은 경우, 그리고 충전을 해서 결제를 했기 때문에 그거에 대한 또 할인율 적립되는 부분도 있어가지고 약 33만 8천원 정도, 네, 그 정도 금액이 들었는데요. 일반적으로 그냥 구매를 하게 되면은 34, 5만원 정도까지 나갈 것으로 예상이 됩니다. 비슷한 제품으로 디자인이 조금 다른데요. 그거는 가격이 조금 비쌌던 것 같아요. 약 40만원 이상 가는 제품도 있었는데요. 저 같은 경우에는 조금 더 저렴한 제품을 선택을 했습니다. 안녕하세요 톰 여러분, 먹고자장TV의 제리예요. 오늘은 현존 가장 작은 미니 전동보드를 소개해 드리려고 합니다. 아마 한국에서는 제가 최초로 리뷰하는 것 같은데요. 혹시라도 먼저 리뷰한 분이 있다면 최초라는 말은 삭제하도록 하겠습니다. 자, 보시면은 구성품은 이렇게 되어 있어요. 우선은 전동보드가 있고요. 그리고 전동보드가 아닌 일반 보드가 하나가 이렇게 되어서 두 개로 구성이 되어 있습니다. 사용 설명서가 있고요. 리모컨 있고요. 리모컨 충전기, USB 5핀으로 되어 있습니다. 충전 어댑터가 있고요. 그리고 어댑터 케이블이 이렇게 있습니다. 110V로 되어 있어서 돼지코를 따로 변환 잭을 구매를 하셔야 돼요. 요런 변환 잭을 전파사 같은 데 가서 구매를 하셔가지고 별도로 구매해서 끼워서 충전을 해야 합니다. 이거는 여기에 이렇게 끼워서, 이 잭은 뒤쪽에 보면 마개가 있는데요. 마개를 열어서 여기에 구멍이 있어요. 그러면은 케이블을 끼워서 이렇게 충전을 시켜주면 됩니다. 자, 5핀 충전 같은 경우에는 USB
어댑터에다가 USB를 꽂고요. 그 다음에 여기 5핀에다가 꽂아서 충전을 시켜주면 됩니다. 충전 시간은 약 리모컨 같은 경우에는 2시간, 그리고 보드 같은 경우에는 1시간 50분 정도, 네, 거의 둘 다 2시간 정도면은 충전이 되는 것을 확인할 수가 있고요. 충전 중에는 붉은색으로 빛이 나고요. 여기에도 붉은색으로 불이 들어옵니다. 충전이 다 되면은 초록색으로 불이 들어오니까요, 확인을 하시고 분리를 해주시면 됩니다. 사용 설명서를 간단하게 보자면 이렇게 드리프팅 보드라고 되어 있고요. 유저 매뉴얼 해가지고 이렇게 되어 있어요. 프리, G맨 뭐 이렇게 되어 있네요. 안전모를 착용하고 팔과 무릎에 보호대를 착용해라 라고 경고를 하고 있고요. 그 다음에 여기에는 신호가 연결이 되는 포인트로 설명을 하고 있고요. 여기에는 이제 배터리가 얼마나 남아 있는지 확인할 수가 있습니다. 배터리 잔량을 표시하는 부분이고요. 여기에는 이 버튼을 눌렀을 때 이제 신호를 주고받고 할 수가 있는 거고요. 이 버튼은 정확히 뭔지는 모르겠어요. 바인딩 버튼이라고 되어 있는데 어떤 버튼인지는 확실하게는 제가 잘 모르겠는데 굳이 이건 사용하지 않아도 될 것 같고요. 이쪽에 보면은 앞쪽으로 밀면은 이제 앞쪽으로 가는 거고요. 뒤로 당기면 브레이크 기능을 하고 있습니다. 그래서 직진 방향으로만 가게 되어 있습니다. 위쪽으로 밀면 스피드, 로우 스피드고요. 아래쪽으로 내리면 빠른 속도로, 조금 더 빠른 속도로 가게 되고요. 로우 스피드 같은 경우에는 10km, 그리고 하이 스피드 같은 경우에는 15km 정도를 달리게 됩니다. 네, USB 충전 소켓이 있고요. 그 다음에 아래쪽에는 파워 오프, 파워 온 버튼이 있습니다. 자, 보드를 살펴보게 되면요, 보드 앞쪽에 파워 버튼, 그리고 여기에는 LED 라이트가 있는데요. 여기에 있는 이 동그란 버튼을 꾹 누르고 있으면 3초 정도 누르고 있으면 여기에 불이 들어오게 됩니다. 그리고 또 3초 정도 누르고 있으면 불이 꺼지게 되고요. 기타 규격을 보시면은 이런 식으로 되어 있으니까요, 참고하시면 될 것 같아요. 스피드는 로우 스피드 10km, 그리고 하이 스피드는 15km. 기타 사이즈라든지 그런 것들 나와 있고요. 재질은 알루미늄 알로이로 되어 있다고 합니다. 충전 시간은 1.5라고 되어 있죠. 그리고 아래쪽에 보면 리모컨 같은 경우에는 충전 시간 2시간 이렇게 되어 있어요. 리모컨은 리튬 배터리로 되어 있고요. 보드 같은 경우에는 29.4V의 리튬 배터리로 되어 있습니다. 이런 식으로 규격 같은 거 한번 참고를 해주시면 될 것 같아요. 박스에 보면요, 간단하게 설명 같은 게 나와 있는데 D1 드리프팅 보드라고 되어 있고요. Let's run to work in style 이런 식으로 되어 있는데 정확한 뜻은 잘 모르겠어요. 자, 이렇게 10에서 15km 정도 스피드가 나고요. 그리고 10km 정도를 달릴 수가 있는 것 같아요. 80km의 하중을 견딜 수가 있고요. 리모트 컨트롤이 가능하고 라이트 기능이 있다 라고 표시를 해주고 있습니다. 보드를 한번 살펴보도록 할게요. 자, 일반 보드 먼저 살펴보면요, 일반 보드는 여기 이렇게 G 이렇게 표시가 있고요. 여기에는 사포 재질로 이렇게 미끄럼 방지 스티커가 이렇게 붙어 있는 걸 확인할 수가 있습니다. 고무 패드도 이렇게 실리콘 패드죠. 실리콘 패드도 이렇게 붙어 있는 걸 볼 수가 있고요. 좀 단단한, 약간은 좀 단단한 실리콘 같아요. 뒤쪽에 보면 나무 데크로 되어 있는 걸 볼 수가 있습니다. 바퀴도 이렇게 되어 있고요. 약간 라운드진 그런 바퀴로 되어 있어요. 특징은 일자로 되어 있어요. 원래 프리라인 같은 경우에는 사선으로 이렇게 되어 있는데요, 추진력을 발생시키기 위해서 사선으로 바퀴가 이런 식으로 되어 있는데 이 보드 같은 경우에는 그냥 일자로 되어 있는 걸 확인할 수가 있습니다. 크기는 일반 프리라인 보드와
거의 같고요. 요거 같은 경우는 거의 같고요. 이 전동 보드 같은 경우에는 이렇게 했을 때 크기가, 두께라든지 크기가 좀 다른 걸 알 수 있습니다. 전체적인 면적이 조금 넓고요. 두께는 약 2배 정도 되는 것 같아요. 바퀴는 약 1.5배 정도 또는 뭐 1.12배 정도 되는 것 같습니다. 바퀴는 조금 더 굵어요. 네, 조금 더 굵고, 보시면은 여기에 이제 모터가 달려 있는 것 같고요. 앞쪽에 보면은 전원 버튼 그리고 라이트가 있습니다. LED 라이트가 이렇게 되어 있고요. 여기에 이제 케이블이라든지 이런 선들이 정렬되는 그런 부분이 있는 걸 확인할 수가 있습니다. 이쪽에 보면은 이제 또 배터리 표시해주는 LED 등 같은 게 이렇게 보이고요. 그러면은 한번 리모컨을 켜서 해볼게요. 충전은 제가 미리 다 시켜뒀고요. 약 2시간 정도 충전을 하니까 이제 초록색 불이 들어오더라고요. 자, 그러면 한번 켜보도록 할게요. 먼저 보드의 전원 버튼을 눌러줍니다. 잠시 기다렸다가 리모컨에 전원을 켜줍니다. 이렇게 되어 있으면 앞쪽으로 밀면은, 네, 이 상태에서 앞쪽으로 밀면 삑 하고 켜지는 걸 볼 수가 있고요. 배터리는 지금 충분한 상태로 되어 있죠. 깜빡이면서, 자, 깜빡이고 있는 상태에서 한번 요거를 앞쪽으로 살짝만 밀어 볼게요. 살짝 움직이는 거 보이셨나요? 네, 이렇게 가게 됩니다. 뒤로 하면은 그냥 브레이크 기능만 되고요. 살짝만 까딱까딱거리고 뒤로 오진 않습니다. 다시 보여드리면 살짝만 이렇게, 네, 가는 걸 볼 수 있죠. 뒤로는 안 오기 때문에 제가 다시 가지고 와야 돼요. 자, 불 들어오는 거 한번 보여드릴게요. 이 버튼을 3초간 누르고 있으면요, 하나, 둘, 셋, 라이트가 켜지죠. 3초간 눌러볼게요. 하나, 둘, 셋, 라이트가 꺼집니다. 이쪽에 보면은 스피드가 조절하는 게 있는데요, 위로 올렸을 때가 지금 로우 10km 정도를 달리게 되고요. 아래쪽으로 내리면 약 15km 정도를 달리게 됩니다. 하이 스피드고요. 빠르게 가는 걸 볼 수가 있습니다. 타는 방법은 프리라인과 크게 다르지 않을 것으로 생각되는데요, 중요한 거는 발을 앞에다 두느냐, 전동 보드를 앞에다 두느냐, 뒤에 두느냐에 따라서 조금 달라질 것 같아요. 그래서 본인이 평소에 프리라인을 타는데 추진력을, 중심을 앞쪽에 좀 실른다 그러면은 앞쪽에 두시면 될 것 같기도 하고요. 또는 뒤쪽에 둔다 그러면 뒤쪽에 두셔도 될 것 같습니다. 이거는 타는 그 분의 본인 스타일에 맞춰서 좀 타면 될 것 같은데요. 저도 아직 이거를 실제로 타보질 않았기 때문에 어떻게 타야 된다라고 말씀드리기는 조금 어려울 것 같아요. 그래서 실제로 타는 거는 다음번에 날씨가 조금 좋아지고 날이 풀리면은 그때 한번 타는 건 시도를 한번 해보도록 할게요. 오늘은 언박싱만 이렇게 한번 해보고요. 뒤쪽에 보면은 이렇게 보드는 전체적으로 이렇게 생겼다는 거, 배터리 표시 이렇게 되고 있는 거 보이시죠? 3칸, 원래는 총 4칸까지인 것 같은데 3개만 표시되고 점점점 줄어들 거예요. 그래서 배터리 잔량을 확인할 수가 있고요. 자, 이렇게 크기, 두께 이런 것들 한 번씩 보시면 될 것 같아요. 충전 단자 이렇게 있고요. 자, 전원을 끌 때는 그냥 한번 눌러주면 바로 꺼지게 됩니다. 그러면은 표시가 안 뜨고 있죠? 네, 페어링이 안 되는 거고요. 여기에서는 이 버튼을 내리면 꺼지게 됩니다. 자, 이 버튼이 좀 궁금하긴 한데요, 이 버튼도 한번 제가 이걸 뭐 다른 도구를 이용해서 눌러야 되는 것 같아요. 그래서 한번 뭐 드라이버나 그런 걸로 한번 살짝 눌러 볼게요. 어떤 기능을 하는지 궁금하기 때문에 한번 눌러 보도록 하겠습니다. 전원 버튼을 켠 상태에서 한번 눌러 보도록 할게요. 이것도 다시 리모컨을 껐다가 켜보도록 하겠습니다. 켜고 현재는 네, 앞쪽으로 움직이는 상태, 네, 앞쪽으로 움직이는 상태고요.
여기 있는 버튼을 눌러보도록 할게요. 약 3초 정도 눌러줬는데요. 해볼게요. 네, 별다른 변화는 없는 것 같아요. 네, 이 버튼에 대한 건 정확히 잘 모르겠고요. 다만 이 버튼을 눌렀을 때, 한번 짧게 눌렀을 때 앞쪽으로 가고요. 한 번 더 눌러볼게요. 네, 밀면은 반대쪽으로 옵니다. 밀었을 때 다시 한번 누르고 밀면 반대 방향, 또 누르고 밀면 반대 방향, 이렇게 오는 것을 확인할 수가 있습니다. 다시 눌러서 이렇게. 이 리모트 컨트롤은 조금 숙달이 필요할 것 같아요. 어느 정도 적응하는 시간을 가지고 충분히 연습을 해가지고 이용을 해야 할 것 같습니다. 갑자기 빨리 올리게 되면은 빠르게 움직이기 때문에 조금 위험할 수도 있으니까요. 충분하게 연습을 하고 난 뒤에 익숙해지면 그때 이용을 천천히 하면 될 것 같습니다. 저는 이 버튼을 눌렀을 때 왼쪽 오른쪽이 변할 거라고 생각을 했는데 그게 아니라 이 버튼을 짧게 눌렀을 때 전진을 하면은 앞으로 가거나 또는 뒤로 가거나 이렇게 하는 게 가능하니까요. 그 부분 참고하시면 될 것 같습니다. 프리고맨 D1 드리프팅 보드에 대해서 궁금하신 사항이 있다면 댓글로 남겨주시면 참고해서 다음에 제가 보드를 타고 연습을 할 때 그때 한번 테스팅을 한번 해보도록 하겠습니다. 테스트를 해볼 거고요. 지금 저도 궁금한 부분이 오르막은 어느 정도 올라가는지 경사면, 그리고 이 보드를 제외하고 이 보드만으로 두 발로 서서 과연 갈 수 있는지 조금 위험할 것 같긴 한데요. 그 부분도 한번 테스트를 조금 해보고 싶고요. 그리고 하중이 80kg를 견딘다고 했는데 양쪽으로 나눠서 이렇게 견디는 건지 하나가 80kg 견디는 건지 그거는 조금 헷갈리는 부분이라서 그 부분도 한번 생각은 좀 해봐야 될 것 같은데, 제 생각에는 이렇게 나눠서 했을 때 아마 80kg를 견딘다라는 게 맞지 않을까라는 생각이 들거든요. 일단은 두 개가 하나로 오기 때문에 그렇게 생각이 되어집니다. 제가 몸무게가 좀 가벼운 편이기 때문에 두 발로 올라서도 가는 건 가능하지 않을까라는 생각을 좀 해보는데요. 다음에 테스팅 할 때 한번 시도를 해보도록 하겠습니다. 궁금하신 사항들 댓글로 남겨주세요. D1 드리프팅 보드, 네, 어떻게 보면 가장 작은 이 보드 하나만 봤을 때, 전동 보드 하나만 봤을 때는 가장 작은 보드가 아닐까라는 생각이 들고요. 어떻게 잘 탈 수 있을지는 한번 고민을 해보고 연습을 좀 해봐야 될 것 같습니다. 오늘은 여기까지 할게요. 잘 먹고 잘 자요. 바이바이. 먹고자장TV 방문을 환영합니다. 먹을고자장TV, 먹거리 고양이 자연 장난감 리뷰 채널이며 메인 컨텐츠는 AI 반려로봇과 장난감 리뷰입니다. 구독과 좋아요, 댓글은 제리에게 큰 힘이 됩니다. Welcome to Eating and Sleep TV. Mudgo Jajang TV Food, Cat, Natural Toy Review Channel, and main contents are AI companion robots and toy reviews. Subscribe and like comments are a big help to Jerry.